เอาโยกโยก เห็นน้ำออกจาก ลงก็ลงก็ลง เห็น เอากันไหนทำนี่ มันไหลแฮงอีกคน แฮงอยู่แล้ว มันเฮ็ดบ่ทันได้สมบูรณ์ปานใด ส่ำนี้แม่ใหญ่แล้วก็ดีใจแล้วล่ะ บ่มีไฟฟ้า บ่ได้ จ่อมา 3 ปีแล้วบ่ได้ใช้ บ่ได้เฮ็ดคันโยกใส่ ชมพู่มักเล่นน้ำ มาบ่มีหยังอยากเล่นน้ำ เดี๋ยวพันแล้วปานใด โซเอาหัวมันนั่น มันมักเอาหัวไปตรง ต้องท่อถามจังสิขึ้นไว นี่มันท่อนิ้วเดียว ห่วย ออกกำลังกายเนาะแม่ใหญ่ แล้วก็สิแข็งแรงตั๊ว อย่าไปดึงจองสิฮะ ซ้ำไฟฟ้ามา โยกแฮงๆ มึงหนู โยกแฮงๆ น้ำมันออกมาเต็มรถเลยนี่ มึงพอสิโยกให้เบิ่ง ออกเต็มท่อ โอ้ ดันขึ้น จะไปตั้งไทยนะ ไปไป ฝากกดไลค์กดแชร์ด้วยนะครับ คลิปพ่อใหญ่ทัศน์ พ่อใหญ่ทัศน์อยู่ท่งอยู่นา บ่ใส่ไฟครับ เอ้ย น้ำแฮงดีว่ะหนู เอ้ย ออกกำลังกายยามมื้อเช้า เดี๋ยวสิเอาแบบใส่ปั่นจักรยานยามมื้อเช้า โอ้ย จากๆ เลยเนี่ย โอ้ย บ่ได้ออกแฮงหยังส่ำใด๋ โอ้ย เอามัน สูบน้ำ ดันขึ้นเทิงแล้ว มันดันขึ้นเทิง น้ำมันดันขึ้นเทิง น้ำที่สกปรกแท้ น้ำแม่ใหญ่เจาะบ่เคยได้อัน ใส่จักเทื่อ ซื้อปั๊มโยกมาแต่อัน ใส่บ่พอ สามเสียบมันบ่หมดดอก น้ำมันดีสักกะดอก อันนี้ต่อลง 10 เมตรพุ้นได้นี่ น้ำขุ่นขึ้นมาเห็นบ่ล่ะ ขุ่นแล้ว อันบ่ บ่เคยใส่ เจาะเท่าใดวะ 3 ปีบ่ 3 ปี อันหัวโยกก็จนสนิมกิน โยกบ่พออันจักเทื่อ ลงทุนไปเท่าใด เป็นพันกว่า สูตรพ่อใหญ่ทัศน์บ่ได้ 10 ต้น บ่ต้องใส่ไฟใส่ฟืน ออกกำลังกาย น้ำขุ่นมันถืกหน้าเด้หนูนั่น เพราะน้ำมันขุ่นล่ะ น้ำแม่ใหญ่บ่ค่อยได้ใส่ เดี๋ยวโยกไปเรื่อยๆ ก็อันนั้นดอก อันนี้มา พ่อวะ ปิด ฝากกดไลค์กดแชร์กดติดตามด้วยนะครับ กดปุ่ม